겨울 끝자락, 눈이 채 녹지 않은 오후였다. 유리는 두 손으로 머그잔을 감싸 쥔 채 창밖을 바라보고 있었다. 찻집 이름은 오래된 약속. 10여 년 전에도 그와 함께 자주 오던 곳이었다. 그때는 늘 그가 먼저 주문을 했다. 뜨거운 홍차 2잔이요. 하나는 꿀 조금 넣어서. 그리고 늘 같은 자리에 앉아 그는 책을 펼쳐들고 유리에게 묻곤 했다. 오늘은 내가 읽어줘. 그 목소리가 아직 귓가에 남아 있었다. 시간은 흘렀다. 그는 떠났고 유리는 남았다. 사랑은 그렇게 말없이 끝났다. 서로의 삶은 엇갈린 길 위에서 다른 계절을 맞았다. 그녀는 결혼했고 그는 해외로 떠났다는 소식만 들었다. 이젠 모두 오래전의 일, 그렇게 생각하며 살아왔다. 하지만 지난주 한 통의 메시지가 도착했다. 유리 씨, 혹시 시간 되시면 오래된 약속에서 차 한잔 하실래요? 민석. 그 이름을 보는 순간 심장이 멎는 듯했다. 민석. 그녀의 첫사랑이자 끝내 잊지 못했던 사람. 유리는 거울 앞에서 한참을 서성였다. 세월이 흘렀지만 그를 보면 여전히 웃을 수 있을까? 아니면 아무렇지 않은 척 해야 할까? 그리고 오늘 그녀는 결국 이곳에 왔다. 찻집 문을 열자 낡은 종소리가 울렸다. 그 소리조차 그때와 같았다. 잠시 후 문이 다시 열렸다. 그가 들어왔다. 검은 코트를 입은 중년의 남자. 흰머리가 조금 섞였지만 그 미소는 여전했다. 유리는 숨을 삼켰다. 민석은 주변을 둘러보다 그녀의 자리 앞에 다가왔다. 안녕하세요, 혹시 유리 씨? 그녀는 미소를 지으며 고개를 끄덕였다. 오랜만이에요, 민석 씨. 그는 잠시 멈칫하더니 낯설은 눈빛으로 말했다. 죄송한데 제가 어디서 뵀었죠? 순간 그녀의 손이 머그잔 위에서 멈췄다. 홍차의 김이 천천히 사라졌다. 그녀는 그를 똑바로 바라봤다. 그의 얼굴엔 미소가 있었지만 그 눈에는 그녀의 이름조차 남아있지 않았다. 일장 그가 나를 모른다고 말했다. 죄송합니다. 제가 기억이 좀 예전 같지 않아서요. 그의 말은 조용했지만 유리의 가슴을 천천히 베어냈다. 그녀는 억지로 미소를 지었다. 괜찮아요. 오래됐잖아요. 그럴 수도 있죠. 하지만 목소리가 조금 떨렸다. 민석은 머리를 극적이며 어색하게 웃었다. 혹시 예전에 제가 실수라도 한 적이 있었나요? 그녀는 순간 말문이 막혔다. 실수라니. 그건 사랑이었는데요. 대답 대신 홍차잔을 입에 가져갔다. 입술 끝이 미세하게 떨렸다. 창밖엔 눈발이 흩날리고 있었다. 그녀는 그 눈을 바라보며 조용히 말했다. 예전에 우리 여기 자주 왔었어요. 이 자리요. 그는 놀란 듯 주위를 둘러봤다. 그래요? 이상하네요. 분위기가 참 익숙한데 기억이 안 나네요. 그녀는 그 말을 들으며 가슴 한켠이 저릿하게 아파왔다. 기억은 한쪽 사람에게만 남아있었다. 그녀에게는 모든 것이었지만 그에게는 이제 아무것도 아닌 것이었다. 혹시 그는 잠시 머뭇거리다 물었다. 제가 그때 나쁜 사람이었나요? 그 질문에 그녀는 미소를 지었다. 아니요. 당신은 제 인생에서 가장 좋은 사람이었어요. 그녀의 눈가가 살짝 젖었다. 민석은 잠시 말을 잃었다. 그녀의 말투, 눈빛, 어딘가 익숙했다. 하지만 머릿속은 여전히 공백이었다. 저 기억이 잘 안 나지만 이상하게 마음이 편하네요. 유리 씨랑 있으면요. 그 말에 그녀의 손끝이 떨렸다. 그녀는 자신도 모르게 머그잔을 꼭 쥐었다. 그럼 됐어요. 그거면 충분해요. 잠시 침묵이 흘렀다. 찻집의 시계가 틱틱 소리를 냈다. 마치 잃어버린 시간이 조용히 다시 흐르는 것 같았다. 그녀는 용기를 내어 물었다. 기억 안 나도 우리 다시 친구로 지내면 안 될까요? 민석은 놀라다가 부드럽게 웃었다. 좋아요. 그게 나쁘진 않겠네요. 그 말에 그녀는 작게 고개를 끄덕였다. 하지만 마음속에서는 눈물이 천천히 차올랐다. 그녀는 속으로 중얼거렸다. 괜찮아요. 당신이 나를 기억하지 못해도 나는 여전히 당신을 기억하니까. 창밖에 눈이 그쳤다. 햇살이 유리창을 비쳤다. 그 빛이 두 사람의 얼굴 위에 내려앉았다. 그녀는 그 빛 속에서
예전에 민석을 본 듯했다. 따뜻하고 다정했던 그 모습. 하지만 그건 이제 오직 그녀의 기억 속에만 남아 있었다. 이장 그의 손에 남은 익숙한 온기. 며칠 뒤 유리는 다시 그 찻집을 찾았다. 이번엔 먼저 도착해 창가 자리에 앉았다. 민석에게 연락을 하며 두근거리는 가슴을 숨길 수 없었다. 그녀는 스스로를 다그쳤다. 그냥 친구처럼 아무렇지 않게. 그게 약속이었잖아. 문이 열리고 그가 들어왔다. 오늘은 짙은 회색 코트를 입고 있었다. 그의 얼굴에는 여전히 부드러운 미소가 있었다. 먼저 와 있었네요. 그녀는 자리에서 일어나 웃었다. 당신이 좋아하던 자리예요. 기억나죠? 희미하게요. 이 자리, 햇살이 잘 드네요. 그는 자리에 앉아 따뜻한 홍차를 주문했다. 2잔이요. 하나는 꿀 조금 넣어서. 그녀의 손이 잠시 멈췄다. 그 문장. 그는 기억하지 못한다던 그 문장을 똑같이 말했다. 그녀는 조용히 미소 지었다. 그거 당신이 예전에 자주 하던 말이에요. 그래요? 이상하네요. 그냥 입에서 저절로 나왔어요. 민석은 멋쩍게 웃었다. 그 웃음 속에는 어딘가 그리운 빛이 스쳤다. 홍차가 나왔다. 그는 컵을 들어 한 모금 마시더니 살짝 인상을 찌푸렸다. 뜨겁네요. 유리는 무심코 냅킨을 들어 그의 손등을 감싸듯 닦아줬다. 그 순간 민석의 표정이 굳었다. 이 느낌 이상하네요. 뭐가요? 그는 손등을 바라보았다. 이 따뜻한 느낌. 어디서 많이 느껴본 것 같아요. 유리의 눈빛이 흔들렸다. 그녀는 웃으며 말했다. 그럴 수도 있죠. 사람의 손은 다 따뜻하잖아요. 하지만 그녀의 목소리는 살짝 떨렸다. 그는 여전히 손등을 바라보며 천천히 말했다. 예전에 누가 내 손을 이렇게 감싸줬던 기억이 나요. 힘들 때마다 그 손 덕분에 버텼던 것 같은. 그의 말이 끝나자 유리는 잠시 눈을 감았다. 그 기억 속에 누군가가 바로 자신이라는 걸 굳이 말하지 않아도 알 수 있었다. 그녀는 조용히 대답했다. 그 사람은 당신을 많이 사랑했을 거예요. 그는 미소 지었다. 그랬을까요? 네, 분명히요. 그의 눈빛이 잠시 흔들렸다. 마치 무언가를 떠올리려는 듯 그는 손끝으로 컵을 천천히 돌렸다. 유리 씨. 네. 이상하게. 당신을 보면 마음이 편해요. 익숙하고 따뜻해요. 그녀는 웃었다. 그럼 그걸로 됐어요. 기억은 없어도 마음은 기억하나 봐요. 그 말에 민석은 고개를 끄덕였다. 기억이란 게 참 신기하죠. 사람은 잊는다면서도 이상하게 마음은 안 잊어요. 창밖에 햇살이 점점 기울었다. 두 사람의 그림자가 테이블 위에 길게 겹쳐졌다. 유리는 속으로 조용히 중얼거렸다. 당신이 잊어도 괜찮아요. 내가 두 사람 몫의 기억을 다 간직하고 있을 테니까. 3장 기억의 조각이 돌아오다. 그날은 봄비가 내렸다. 찻집 창문에 빗방울이 부딪히며 잔잔한 리듬을 만들었다. 민석은 평소보다 일찍 도착했다. 그는 손에 오래된 책 한 권을 들고 있었다. 표지가 바랬고 모서리는 달아있었다. 이 책, 서재 정리하다가 찾았어요. 그는 웃으며 책을 꺼내 보였다. 당신이 좋아하던 작가예요. 유리는 놀란 눈으로 책을 바라봤다. 혹시 이 책, 내가 선물한 거 아닌가요? 민석은 고개를 갸웃했다. 그럴 수도 있죠. 이상하게 낯설지 않아요. 그는 책을 펼쳤다. 책 사이에서 낡은 책갈피 하나가 떨어졌다. 그녀는 본능적으로 손을 뻗어 그것을 잡았다. 그건 그녀가 15년 전 직접 만들었던 아파 책갈피였다. 작은 데이지 꽃 한 송이가 얇은 필름 속에 고이 눌려 있었다. 유리는 순간 말을 잃었다. 이걸 아직도 가지고 있었네요. 그게 내가 만든 게 아니었군요. 그녀는 고개를 저었다. 아니요. 제가요. 민석은 책갈피를 빛에 비춰보았다. 이상하네요. 이 꽃을 보면 마음이 편해졌어요. 그 이유를 몰랐는데 그의 목소리가 낮아졌다. 이제 알 것 같아요. 그는 고개를 들어 유리를 바라봤다. 그날도 비가 왔던 것 같아요. 우산을 같이 쓰고 이 꽃을 주던 사람이 있었어요. 그녀는 숨을 삼켰다. 맞아요. 그날 내가 줬어요.
그의 손이 잠시 멈췄다. 정말 나였군요. 그 사람이. 그녀는 조용히 고개를 끄덕였다. 그의 눈빛이 서서히 흔들렸다. 이상하죠. 기억이 돌아오는 것 같아요. 그날 내가 웃던 얼굴, 내가 내 이름을 부르던 그 목소리까지. 유리는 눈을 떼지 못했다. 그의 표정에 예전의 민석이 보였다. 그가 책갈피를 천천히 그녀 쪽으로 내밀었다. 이거 다시 돌려줄게요. 그녀는 고개를 저었다. 아니요. 그건 당신 거예요. 그때부터 계속 그랬잖아요. 민석은 그 말을 듣고 잠시 멍하니 웃었다. 그랬었죠. 나는 늘 당신에게 무언가를 받기만 했던 것 같아요. 그녀는 살짝 웃으며 말했다. 이번엔 기억으로 돌려주세요. 그는 천천히 고개를 끄덕였다. 네, 기억할게요. 그의 말은 낮았지만 분명했다. 그 순간 빗소리가 더 커졌다. 창밖의 거리엔 봄비가 은은히 번지고 두 사람의 눈빛이 그 안에 스며들었다. 유리 씨. 네. 이상하게. 이 장면 꿈에서 본 적 있어요. 당신이 웃으면서 이 꽃을 주던 장면. 그녀는 미소를 지었다. 그건 꿈이 아니에요. 기억이에요. 그는 한참 동안 그 말을 곱씹었다. 그리고 아주 천천히 그녀의 이름을 불렀다. 유리. 그녀는 미소를 머금은 채 눈을 감았다. 그 한마디가 10년의 세월을 녹여버렸다. 사장 그의 기억이 완전히 돌아온 날. 그날은 유난히 맑은 날이었다. 햇살이 찻집 창문을 환하게 비추고 공기 속엔 봄꽃 향기가 섞여 있었다. 유리는 문을 열자마자 민석이 이미 와 있는 걸 보았다. 그는 평소보다 말수가 적었다. 무언가 마음을 정리한 사람처럼 보였다. 오늘은 일찍 오셨네요. 그냥 이곳이 좋아서. 그는 미소를 지으며 자리에 앉았다. 그리고 잠시 침묵이 흘렀다. 유리가 홍차를 주문하려 하자. 그가 먼저 말했다. 뜨거운 홍차 2잔. 하나는 꿀 조금 넣어서. 그녀는 웃었다. 이젠 완벽히 기억하시네요. 그게 오늘은 유난히 또렷하게 떠올랐어요. 이 자리, 내 웃음, 그리고 그날 마지막 인사까지. 그녀는 놀란 듯 그를 바라봤다. 마지막 인사요? 그는 천천히 고개를 끄덕였다. 기억이 돌아왔어요, 유리. 그녀의 손끝이 떨렸다. 그가 조용히 말을 이었다. 그날 우리가 헤어진 이유까지 모두 기억났어요. 그녀는 아무 말도 하지 못했다. 그는 잠시 고개를 숙이고 낮은 목소리로 말했다. 그때 내가 갑자기 떠난 건 병 때문이었어요. 유리는 멍하니 그를 바라봤다. 병이요? 기억을 잃을 수 있다는 진단을 받았어요. 당시엔 처음엔 가볍다고 했는데 점점 심해질 수도 있다고 하더군요. 그래서 당신을 끌어들이고 싶지 않았어요. 그녀는 눈을 크게 떴다. 그래서 말도 없이 떠난 거예요? 그는 고개를 끄덕였다. 그땐 그게 사랑이라고 생각했어요. 상처 주지 않으려면 나 없이 살아야 한다고 믿었죠. 그런데 결국 더 아프게 했네요. 그녀의 눈가가 붉어졌다. 그게 당신이 사라진 이유였군요. 미안해요. 그때는 두려웠어요. 언젠가 내가 당신 얼굴조차 기억 못할까봐. 그 말에 그녀의 눈물이 떨어졌다. 그래도 나를 기억해줬네요. 그는 미소를 지었다. 그래요. 기억은 사라졌지만 마음은 남아있었나 봐요. 둘 사이에 긴 침묵이 흘렀다. 그의 눈빛엔 후회와 따뜻함이 섞여 있었다. 유리, 그동안 나를 잊지 않았나요? 그녀는 고개를 저었다. 잊으려고 했는데 당신이 남긴 기억들이 내 삶을 지탱해줬어요. 그는 조용히 손을 내밀었다. 그녀는 그 손을 천천히 잡았다. 그 온기가 예전 그대로였다. 그는 그 손을 바라보며 작게 중얼거렸다. 이 손, 나를 기억나게 해요. 그 손 덕분에 내가 돌아왔어요. 유리는 미소를 지었다. 돌아와줘서 고마워요. 아니요. 내가 고마워요. 기다려줘서. 그 순간 창밖에서 꽃잎이 흩날렸다. 햇살이 두 사람의 손 위로 쏟아졌다. 그 빛 속에서 그의 기억은 완전히 돌아왔다. 그리고 두 사람의 지난 세월도 그제야 제자리를 찾은 듯했다. 5장 다시 시작된 찻집의 오후. 그날 이후 두 사람은 매주 같은 시간에 찻집에서 만났다. 오후 3시 창가 자리, 홍차 2잔 하나는 꿀을 조금 넣은 것.
모든 게 예전과 같았지만 이번엔 눈빛이 달랐다. 잃어버린 시간만큼 조심스러웠고 말 한마디에도 마음이 오래 머물렀다. 요즘 기억은 어때요? 유리가 물었다. 민석은 웃으며 대답했다. 조금씩요. 이상하죠? 세상 일은 잘 있는데 당신은 또렷해요. 그녀는 웃으며 고개를 끄덕였다. 그땐 그걸 몰랐군요. 몰랐어요. 그땐 세상 모든 게 나보다 중요했거든요. 지금은 반대예요. 창밖에는 벚꽃이 흩날렸다. 민석이 조용히 말했다. 병 때문에 많은 걸 잊었는데 당신과의 순간은 자꾸 떠올라요. 첫 데이트 손잡던 날 마지막 인사까지. 그녀는 눈을 감았다. 시간이 이렇게 흘러도 그 기억은 남네요. 민석은 고개를 끄덕였다. 기억은 사라져도 감정은 남아요. 그 말에 유리는 미소 지었다. 잠시 후 그는 물었다. 유리, 만약 내가 또 기억을 잃게 되면? 그녀는 부드럽게 답했다. 그럼 또 처음부터 시작하면 되죠. 민석은 웃었다. 당신은 변하지 않았네요. 그 따뜻함이 당신이 내게 준 거예요. 그들은 조용히 손을 잡았다. 찻집 문이 열리며 바람이 스며들었다. 민석이 속삭였다. 이 찻집 이름, 오래된 약속 이제 알겠어요. 우리 약속 지켜졌네요. 그녀는 고개를 끄덕였다. 이번엔 절대 잊지 말아요. 그 향기 속에서 새로운 계절이 피어났다. 6장 그가 다시 기억을 잃기 시작했을 때 초여름 창밖의 나무가 푸르게 반짝였다. 그날도 찻집 창가, 홍차 2잔. 익숙하고 평온했지만 유리는 그 평화가 오히려 불안했다. 요즘 괜찮아요? 그가 웃으며 답했다. 응, 가끔 머리가 멍할 때가 있지만 괜찮아요. 하지만 며칠 전 그는 그녀의 이름을 잠시 잊었다. 유리 씨, 이름이 뭐였죠? 그 짧은 순간이 너무 길었다. 그날 이후 그녀는 늘 불안했다. 오늘은 기억할까? 그래서 그의 손을 자주 잡았다. 민석 씨, 내가 누군지 기억나요? 그는 잠시 그녀를 바라보다 미소 지었다. 그럼요. 당신은 나에게 봄 같은 사람이잖아요. 그 한마디에 그녀는 울었다. 하지만 그날 밤 그는 길을 잃었다. 익숙한 거리가 낯설었고 불빛이 번지며 시야가 흐려졌다. 다음 날 병원에서 걸려온 전화. 김민석 씨가 쓰러지셨어요. 그녀는 뛰었다. 의사는 말했다. 기억이 또 사라질 수 있습니다. 이번엔 더 빠르게 진행될 겁니다. 그녀는 그의 손을 잡았다. 여전히 따뜻했다. 괜찮아요. 또 잊어도 돼요. 다시 처음부터 시작하면 되니까요. 그녀는 속삭였다. 내가 당신 기억이 되어줄게요. 창밖엔 여름비가 내렸다. 그 빗소리가 병실 안을 가득 채웠다. 그 말은 빗속에서도 또렷하게 남았다. 당신은 잊어도 나는 기억할게요. 7장 기억이 사라져도 남는 마음. 그날 이후 유리는 매일 병원을 찾았다. 민석은 여전히 따뜻한 미소를 지었지만 그 미소 뒤에 있는 기억은 점점 희미해지고 있었다. 그녀를 볼 때마다 그는 물었다. 실례지만 혹시 간호사님이세요? 그럴 때마다 유리는 웃었다. 네, 그런 셈이에요. 당신을 오래 돌본 간호사요. 그는 그런 그녀의 손을 잡곤 했다. 이상하네요. 손이 참 익숙해요. 이 손을 잡으면 마음이 편해져요. 그녀는 미소를 지으며 대답했다. 그럼 오늘도 하루 잘 보내야죠. 그 한마디에 그는 아이처럼 순진하게 고개를 끄덕였다. 시간은 잔인하게 흘렀다. 그는 다시 걸음을 배우듯 모든 걸 처음부터 기억해야 했다. 숟가락을 잡는 법, 자신의 이름, 그리고 그녀의 얼굴까지. 그러던 어느 날 그는 그녀의 이름표를 가만히 바라보다 물었다. 유리 이 이름 참 예쁘네요. 그녀는 순간 가슴이 먹먹해졌다. 그렇죠. 옛날에도 누가 그랬어요. 그래요? 그럼 그 사람은 운이 좋았네요. 네. 정말 그랬죠. 그녀는 미소 지었지만 눈가에 눈물이 맺혔다. 그날 밤 그녀는 그가 잠든 얼굴을 바라보며 속삭였다. 민석 씨, 당신은 나를 잊어도 돼요. 하지만 나는 당신을 잊지 않을 거예요. 그녀는 조용히 그의 손등을 쓰다듬었다. 그 손에는 여전히 익숙한 온기가 남아 있었다. 기억은 사라졌지만 그의 몸은 여전히 그녀를 기억하는 듯 했다. 다음 날 아침 그가 눈을 떴을 때 창밖에는 햇살이 가득했다.
그녀는 미소를 지으며 인사했다. 좋은 아침이에요. 그는 눈을 가늘게 뜨며 물었다. 오늘도 저를 보러 와주셨네요? 그럼요. 제가 누구보다 당신을 잘 아니까요. 그는 고개를 갸웃했다. 정말이요? 그럼 우리 오래된 사이인가요? 그보다 더 오래됐어요. 아주 오래된 인연이죠. 그 말에 그가 웃었다. 그럼 앞으로도 계속 봐요. 매일 이렇게. 물론이죠. 그녀는 그렇게 대답하며 그의 이불을 정리해 주었다. 잠시 후 그는 눈을 감으며 조용히 중얼거렸다. 유리. 그녀는 깜짝 놀라 고개를 들었다. 그가 방금 자신의 이름을 불렀다. 그는 여전히 눈을 감은 채 미소 지었다. 그 이름 참 따뜻하네요. 그녀는 손으로 입을 막았다. 눈물이 한 줄기 흘렀다. 그는 기억하지 못했지만 마음이 그 이름을 기억하고 있었다. 그녀는 조용히 속삭였다. 그래요, 민석 씨. 그게 바로 사랑이에요. 기억이 사라져도 남는 마음. 8장 마지막 찻잔의 향기. 가을이 다시 찾아왔다. 창밖의 나무들은 노랗게 물들고 바람은 유리창을 부드럽게 스쳤다. 유리는 조용히 찻집 문을 열었다. 종소리가 맑게 울렸다. 그 소리만큼은 여전히 변함없었다. 오늘은 혼자였다. 민석이 세상을 떠난 지 벌써 2달이 흘렀다. 그는 마지막까지 편안한 얼굴이었다. 마치 깊은 잠에 든 사람처럼 입가에는 아주 작은 미소가 남아 있었다. 그 미소는 마치 이렇게 말하는 것 같았다. 유리야, 괜찮아. 나 이제 기억났어. 그녀는 익숙한 창가 자리에 앉았다. 창밖에 은행잎이 바람에 흩날리고 있었다. 직원은 조용히 다가와 말했다. 평소처럼 홍차 2잔 드릴까요? 유리는 미소 지으며 고개를 끄덕였다. 응, 하나는 꿀을 조금 넣어서. 잠시 후 2잔의 홍차가 테이블 위에 놓였다. 그녀는 하나의 잔을 자신 앞으로, 하나는 맞은편에 조심스레 밀어놓았다. 오늘도 같이 마시자, 민석 씨. 그녀의 목소리가 낮게 울렸다. 김이 피어올랐다. 그 향기는 여전히 그와 같았다. 그녀는 눈을 감고 그 향기를 깊게 들이마셨다. 기억 속에서 그가 웃고 있었다. 유리야, 이 향기 기억나지? 그럼요. 당신이 늘 고르던 홍차잖아요. 그녀는 눈을 떴다. 빈자리가 햇살로 가득 차 있었다. 그 빛 속에 그의 그림자가 희미하게 앉아있는 것 같았다. 그녀는 조용히 속삭였다. 당신은 결국 기억했죠? 그 손, 그 향기, 그 미소까지. 그녀의 손끝이 따뜻해졌다. 마치 누군가가 그 손을 살짝 잡아준 듯 했다. 눈물이 고였지만 이번엔 슬프지 않았다. 그건 이별이 아니라 완성된 사랑의 흔적이었다. 그녀는 홍차를 한 모금 마셨다. 입안에 퍼지는 달콤한 향, 그 순간 마음 한켠이 따뜻해졌다. 창밖에서 어린 연인이 서로의 손을 꼭 잡고 걸어가고 있었다. 그 모습을 보며 그녀는 미소 지었다. 그래, 사랑은 이렇게 이어지는 거야. 직원이 다가와 말했다. 항상 같은 시간에 오시네요. 네, 이 시간에 그 사람이 가장 좋아했거든요. 그분도 아마 알고 계실 거예요. 그녀는 고개를 끄덕였다. 그럼요. 그 사람은 지금도 이 향기 속에 있어요. 그녀는 마지막으로 잔을 들어 천천히 입술에 가져갔다. 김이 부드럽게 피어올랐다. 그 향기는 여전히 그와 같았다. 그녀는 눈을 감고 미소 지었다. 민석 씨, 오늘도 고마워요. 바람이 찻집 문을 스쳤다. 낙엽 몇 장이 바닥에 흩어졌다. 햇살이 창문을 비추며 테이블 위 2잔의 홍차를 반짝이게 했다. 그 장면은 마치 한 폭의 그림 같았다. 그리고 그 순간 그녀는 알았다. 사랑은 끝나는 것이 아니라 기억의 향기로 남는다는 것을.